전지전능하신 여호와 아버지 하나님, 꺼져가는 등불도 끄지 아니하시고 상한 갈대도 꺾지 아니하시는 하나님, 하나님 한국에 사랑의 등불이 꺼져가고 있습니다. 진리의 등불이 꺼져가고 있습니다. 하나님께서 다시 이 등불을 켜주시되 대통령님 내외분과 참모들 내외분에게 지혜와 청명을 주셔서 다시 한번 사랑의 불길을 일으킬 수 있고 용서의 불길을 일으킬 수 있고 자유의 등불을 일으킬 수 있도록 지혜와 청명을 허락하여 주시옵소서. 이제 울고 있는 한국 백성들을 기억하여 주시고 참사로 서러움을 당하고 있는 사람들을 어루만져 주시기를 간절히 원하옵고 바라옵나이다. 이제는 우리 주 예수 그리스도의 지극하신 은혜와 하나님 아버지의 무한하신 사랑과 성령님의 감동 감화 역사하심이 한국 교회와 백석 대학과 오늘 모이신 모든 하나님의 백성들 머리 위에 지금부터 영원까지 함께하여 주시기를 간절히 축원하옵나이다. 아멘. 아멘.